주역 16개 뇌지혜 디유. 뇌지혜는 위는 우레 아래는 땅인 괴입니다. 우레가 땅속으로 나오는 형상입니다. 위에는 미리 예, 신중할 예, 큰 코끼리 예의 의미들을 가지고 있습니다. 노자의 도덕경에는 예해 약동섭 첫 나오는데 지역하면 머뭇거리네. 겨울의 살얼음 내 길을 건너는 것 같구나. 여기서 예는 큰 코끼리가 머뭇거린다라는 뜻입니다. 자만심에 차서 교만하면 흉합니다. 말하기 전 한 번 더 생각하고 행동하기 전에 한 번 더 돌아볼 줄 알아야 허물이 없습니다.